집에 예. 캠핑 하면서 예. 한 10분 하면 내립니다. 여보세요? 브랜드가 어디 거죠? 예, 가능하고요. 여기 핸드폰에 주소를 보내드리겠습니다. 브랜드를 정확하게 알아야 되는데, 그러면요. 네. 예. 장작 배달을 하고 이제 주차하러 가고 있습니다. 오늘은 17도
지금 배터리는 55%가 남아 있는데 지금 현재 주행 가는 거리는 139km 이렇게 되네요. 오늘 좀 장거리를 뛰었어요. 거의 한 200km 가까이 오면서 급속 충전기 한번 물렸었고요. 곧 이제 벚꽃이 필 듯한 계절, 이제 전기차는 따뜻할 때 전비가 좋게 나오니까 좀 더 주행 거리가 늘어나지 않을까 이렇게 생각해 봅니다. 소리나 뭐 진동 이런 것들은 없습니다. 없고 정말 이렇게 편안해요. 편안하고 이런 주행 가는 거리에 대한 스트레스는 있어도 운전하면서 다른 큰 스트레스는 없어서 아주 이렇게 쾌적하게 운행을 하고 있습니다. 제가 지금 여기 주차할 곳이 아니고 저기 급속 충전기 또 물려야 되게 지금 뒤쪽에 부피가 크고 높이가 있는 지금 펠렛 난방기가 실려 있어서 지하 주차장에 충전을 하러 지금 못 내려갑니다. 그래서 지금 외부에 있는 집 주변에 있는 급속 충전기에다가 물려 놓고 저는 자전거를 타고 그래 지금 다시 이제 출근을 해야 될 것 같아요. 파킹에 놓고요. 스타트 버튼, 회원 카드, 신용카드, 그 다음에 결제는 결제 체크카드입니다. 카드 제거, 그래가지고 확인, PC 컴퓨터 시작. 꿍 하고 또 무슨 소리가 났어요. 이렇게 충전이 시작되었습니다. 54% 남아있습니다. 여기서 이제 자전거를 내려서 저는 이제 진짜 출근하러 갑니다. 전기차 충전이 완료되었습니다. 요 이제 아답터를 뽑으시고 원위치에 놓으시고 닫고, 차에 있는 충전 단자 캡을 닫으시고
이 뚜껑도 닫으시고, 자 이제 탑승하면 됩니다. 현재 97% 충전이 되었고요. 주행 가는 거리는 257km. 지금 현재 밖에 온도는 17도입니다. 자 이제 스타트 버튼을 누르고요. 출발하겠습니다.